ఫస్ట్ మూవీ గురించి మనం డిస్కస్ చేద్దాం ఫ్రెండ్స్. ఆశ్చర్య ఈ మూవీ థియేటర్లో రొటీన్ స్టోరీతో రన్ అవ్వడం వల్ల ఈ మూవీ థియేటర్లో ఫ్లాప్ అయింది. ఈ మూవీ ఫ్లాప్ అవడానికి ఈ మూవీ స్టోరీ రొటీన్ ఉండడం ఈ మూవీ ఫ్లాప్ అవడానికి మెయిన్ రీజన్. లైగర్ ఈ మూవీ ఆగస్టు 5న రిలీజ్ అయింది. ఈ మూవీ థియేటర్లో ఫ్లాప్ అయింది. ఈ మూవీలో క్లైమాక్స్ బాగోకపోవడం, ఈ మూవీ కొంచెం రొటీన్ ఉండడం ఈ మూవీకి మెయిన్ రీజన్. ఈ మూవీ థియేటర్లో ఫ్లాప్ అయింది. నెక్స్ట్ మూవీ డిస్కస్ చేద్దాం ఫ్రెండ్స్. థ్యాంక్ యూ. ఈ మూవీ జూన్ 20 రిలీజ్ అయింది. ఈ మూవీ ఫ్లాప్ అవడానికి మెయిన్ రీజన్ ఈ మూవీ స్టోరీ అని చెప్పవచ్చు. ఈ మూవీ ఫ్లాప్ అవడానికి ఇందులో కొన్ని రీజన్, ఈ మూవీలో కొన్ని సీన్స్ మేకలో చూసినట్టు అనిపిస్తుంది. ఈ మూవీ థియేటర్లో మంచి రెస్పాన్స్తో రన్ అవ్వలేదు. ఈ మూవీ ప్రేక్షకులు అదే నిరాశపరిచింది. నెక్స్ట్ మూవీ గురించి మనం తీసుకుందాం ఫ్రెండ్స్. బీస్ట్ ఈ మూవీ ఏప్రిల్ 13న రిలీజ్ అయింది. ఈ మూవీ ఫ్లాప్ అవడానికి మెయిన్ రీజన్ ఈ మూవీ మొత్తం షాపింగ్ మాల్ సాగడం వల్ల ఈ మూవీ థియేటర్లో ఫ్లాప్ అయింది.